องเบิ่งนา ไป บ่ได้มาส่องเบิ่งดนละ ตั้งแต่หว่านไว้ ปลูกเห็ด โอ้ย น้ำเหลื่อมมามาบ มาฮอดนาเป็นที่เรียบร้อยแล้ว พี่น้อง ไป ลงไปเบิ่งนำกัน ครับ สวัสดีเด้อ สู่คู่สู่คน บ่ว่าสิอยู่ในประเทศหรือต่างประเทศ กะยินดีเข้าสู่ช่องลุงไลบ้านนาคือเก่าคือเดิม ลงมาส่องเบิ่งนา ไปเบิ่งนำกัน หว่านข้าวไว้พี่น้อง ลงมาส่องเบิ่ง จักสิเป็นข้าวหรือเป็นหญ้า กัดออกดีอยู่ หว่านไว้ได้หลายอาทิตย์ละ ฝนก็ฮ้องกะตกใส่พี่น้อง ได้น้ำแหน่เล็กน้อย ตามภาพที่เห็นนี่แหละ ลงมากับแม่บ้าน แม่บ้านแบกเสียมย่างอยู่ เลาะอัดเบิ่งน้ำพี่น้อง พอได้ขังใส่ข้าว โอ้ย หญ้าคันนาก็เริ่มหลายแล้ว นี่ละนาลุงไล พี่น้อง เบิ่งเอา หว่านไว้แล้ว จักสิเป็นข้าวหรือหญ้า แต่เก่านั่น หญ้าข้าวนก กับหญ้าป้อง พี่น้อง หลายคัก เต็ม หญ้าข้าวนก หญ้าป้อง จักสิปราบวิธีใด ตามนี่ล่ะ อันนี้แหละ ท่งนากะบ่หลายปานใดดอก พอได้อยู่ได้กิน มื้อนี้พาพี่พาน้องลงท่ง ลงท่งนา บ่ได้มาส่องเบิ่งดนเติบละ มาอัดน้ำตึงน้ำใส่จักเล็กจักน้อย พอได้ท่วมขาหญ้า จักหญ้าสิตายบ่ ตามนี่แหละ มันยังน้อยอยู่ เบิ่งผัดคือจั่งว่าห่างมาโลงมาเยง บัดใหญ่ขึ้นมาจักหน่อยผัดว่าถี่โพดเด้นี่ มันเป็นนาหว่านล่ะพี่น้อง ซุมื้อนี่กลายเป็นนาหว่านแล้ว แต่เก่าดำเอานั่น ข้าวนาท่งนี่เด้ บ่แม่นลุงไลจะเว้าพูด 200 กว่ากระสอบ นี่ หลังจากเฮาเซาดำแล้ว กลับมาเป็นนาหว่าน บ่ได้ข้าวพี่น้อง ได้ก็ได้น้อย จาก 200 กลับมาเหลือ 80 70 80 90 อยู่ประมาณนี้ล่ะ ต่างกันกับนาดำหลาย ปีนี้ปะแฮงใส่ข้าวอีเตี้ยซ้ำเลยบาดนี้ มันสิหนีหญ้าไฮ่อยู่บ่ล่ะพี่น้อง ข้าวอีเตี้ยนี่ เพิ่นว่ามันได้หลาย ลองเบิ่ง อุ๊ย ตามนี่แหละ ติดน้ำประปา เป็นนาหว่านทั้งเบิดสายนี่ บ่มีคนดำ พาพี่พาน้องลงมาเบิ่งนาสะดอก เอ้า มาเบิ่งไฮ่นี่ดู โอ้ มันคือเป็นแนวนี้ อันนี้หญ้าก็เริ่มขึ้นแล้วพี่น้องเอ้ย หว่านบ่ทั่วบ่ถึงบ่ พ่นบ่ถึงบ่ นี่คือเป็นเดิ่นเป็นเดิ่นสิ คือมาลงมาเตงแบบนี้ หว่านบ่ถืกบ่ หญ้าคันนาก็หลายล่ะพี่น้อง สิได้มาตัดออกเด้นี่ บางท่งก็ยังบ่ได้หว่าน ถือว่าเฮ็ดบ่ทันล่ะพี่น้อง ฝน 2-3 มื้อ ตกมาล็อกมาเน็กมาหยอกมาแยก ก็ได้น้ำประมาณนี้ล่ะ มื้อคืนนี่ก็เอา ตกอีก นี่ น้ำก็อยากท่วม ข้าวก็อยากห่างอยู่วางนี่ พ่นบ่ถืกบ่ ทั้งพี่เพิ่นยังบ่ได้เฮ็ดหยังพี่น้อง เฮ็ดบ่ทัน เฮ็ดบ่ทันท่ง อันนี้ของลุงไล ฝั่งทางนี้ของคนอื่น เพิ่นเฮ็ดบ่ทัน ปั่นหว่านตมกะเฮ็ดยาก ไถไว้กะจนหญ้าเขียวอื้อคืออีก คักแล้วบาดนี่เจ้าเอ้ย เฮ็ดบ่ทันล่ะ ลุงไลตัดสินใจเฮ็ดก่อนหมู่ เกือบบ่ทันพี่น้อง พอดีหว่านได้ 2 มื้อ เออ คนฮ้องใส่ ประมาณนี้แหละพี่น้อง มาเบิ่งข้าว อยู่ท่งไฮ่ท่งนา กะบ่มีหยังสิให้เบิ่งละ กะมีแต่ข้าวนี่แหละ ส่ำนี้ละ ประมาณนี้ละ ความงามกะยังบ่งาม พี่น้องเอ้ย ฝนกะบ่ปานใด พอได้ตกอ้อยข้าว พอได้ขึ้นจักหน่อย แต่ว่าจักว่าเข้าบ่ หรือสิเป็นเข้าบ่ หรือบ่แม่น บ่ฮู้ คือเว้าหั่นแหละว่าหญ้าป้องกับหญ้าเขานกหลาย ถ้าเบิ่งตอนมันสีเขียวๆ ใหญ่ๆ ขึ้นมาจักหน่อย สิมาถ่ายให้เบิ่งว่ามันเป็นเข้าหยัง ย้านเป็นเขานกพู้นละส่วนหลาย ลุงไลสิพอได้กินอยู่บ่ละแบบนี้ ปราบก็บ่อยู่ ปะ เมือบาดนี้ กัด ได้ส่ำนี้ละ พาพี่พาน้องมาเบิ่ง ตัวลุงไลกะตั้งแต่หว่านกะบ่ได้ออกมาเบิ่ง ยากธุระ จักยากหยัง เป็นยากหยังแหน่ ไป กลับบ้าน พี่น้อง มาส่องเบิ่งนา ออกจากนี่กะสิได้ไปงานศพต่ออีกอยู่ในบ้านตาเนิง หว่างสองสามมื้อบ่ได้ลงคลิป ยากนำงานศพพี่สาวที่เพิ่นป่วย ลุงไลก็ลงคลิปไปเทื่อหนึ่งแล้วล่ะ เพิ่นก็ได้เสียชีวิตจากเฮาไปแล้ว พี่สาวที่แสนดีบ่ได้อยู่นำละ ลุงไลก็บ่ได้ถ่าย บ่ได้ลงคลิปให้พี่ให้น้องเบิ่ง ยาก เมือ สำหรับคลิปนี้ก็จบไว้ส่ำนี้ ขอขอบบุญขอบคุณเด้อที่ติดตามรับชมช่องลุงไลบ้านนา ให้กำลังใจมาตลอด เอ้า สำหรับส่ำนี้พาพี่พาน้องมาลงท่งนา พาเบิ่งบรรยากาศแบบธรรมชาติกลางท่ง เอ้า สำหรับมื้อนี้ลาไปก่อน สวัสดีครับผม